যারা আপনারে সিধা মনে করে তারার উদ্দেশ্যে কিছু কইবা। প্রিয় বন্ধুরা, আমার বইনর লগে, আমার বইনর লগে, আমার বইনর লগে, আমার বইনর লগে। আমি আশা করছিলাম এই ধরনের একটা প্রশ্ন পাইলে খুব লুফিয়া নিলাম মানে। যাই হোক, আমি আপনাইন্তরে কইমু, আপনারা আমারে যারা সিধা মনে করইন, আল্লাহর ওয়াস্তে আপনারা আজীবন আমারে সিধা মনে করবা। তার কারণটা অইলো গি মায়া, আপনারার মায়াটা আমি একটু বেশি পাইমু। আর যারা তেরা মনে করইন, আপনারা তেরা মনে করবা, তেরা মনে করি অন্তত কি আপনারার মায়ার নজরে আমারে রাখবা। আমি ফারুক খান কয়েস, নাট্য চরিত্রে আপনারা আমারে তেরা মিয়া নামে মায়া করইন, চিনইন, দেশ বিদেশের সহ। আমার বাড়ি দক্ষিণ সুরমা লাউয়াই রায়গ্রাম। আপনার জন্ম? আমার জন্ম আসলে মেয়েরার জন্ম তারিখ লুকায়। আমি তো ছেলে, আমি লুকাই না। তারপরে লুকাইলাম, অনেক দিন বিয়া করতাম না। যাই হোক, আমার জন্ম 1974 ইংরেজি, 29শে এপ্রিল। 1974 ইংরেজি। আপনার ছেলে মেয়ে কয়জন? আসলে এমন প্রশ্ন করছেন আপনি, ইদানিং যে একটা আমি আমার টিকটকের মাধ্যমে হোক আর লাইভের মাধ্যমে হোক, এগুলো আমি এই প্রকাশ নিজ থাকি করি। কারণ ধাক্কা ধাক্কি খাইলাম একটু বেশি, কোন ধাক্কা কোন সময় পেছনে পড়বো আর কোমর ভাঙবো, ওটা লইয়া আমি আমার সব আমি এই বিয়া কবে করছি, তারপরে ওই যে আমার ছেলে সন্তান কয়জন, এগুলো আমি নিজেও প্রকাশ করছি। যেহেতু আবার যখন একটা সুযোগ পাইছি আপনারা চ্যানেলের মাধ্যমে, আমি আবার কইলাম, আমার প্রায় 48 বছর প্রায় ছুঁই ছুঁই করে হিসাব করলে, সবসময় তো আমরা হিসাব করি রাখি না তো। যাই হোক, আমার বয়স তো তারিখ তো আপনারা পাইছেন। আর আমার বার্থডে তারিখ আর বিয়ার ম্যারেজ ডে তারিখ একই তারিখ। আমার ছেলে একজন, মেয়ে দুইজন। আমার এই বড় মেয়ে এবার এসএসসি পরীক্ষা দিতা, আর আমার ছেলে মাদ্রাসাত পড়ে ক্লাস 4-ও, আর মেয়েরে আমি এবার ভর্তি করাইছি, এবার না, গত বছর ভর্তি করাইছি, এই ক্লাস 2-4, তাইনও মাদ্রাসাত পড়ে। দুই মেয়ে, এক ছেলে। এক ছেলে। জি। গত বছর শুরুটা আমার 96 থাকে, একটু একটু মঞ্চে নাটক করতাম। সিলেটি নাটকের প্রথম সারির চারজন অভিনেতার মধ্যে একজন অভিনেতা হচ্ছেন ফারুক খান কয়েস। 48 বছর বয়সে বিবাহিত জীবনে উনার দুটি মেয়ে এবং একটি ছেলে রয়েছে। নাট্যাঙ্গনে উনি দীর্ঘ প্রায় 26 বছরের বেশি সময় যাবৎ সিলেটের মানুষকে নাটক উপহার দিচ্ছেন। আর তেরা মিয়ার অভিনয়টা আমার কাছে খুব ভালো লাগে। সম্মানিত দর্শক, আপনার কাছে কেমন লাগে আপনারা অবশ্যই কমেন্ট বক্সে জানাবেন। এবং আমার দেখা এবং জানা মতে উনি খুব ভালো মনের একজন মানুষ। আপনার কাছে কেমন?